আসসালামু আলাইকুম, সকল কিতা কররা, বালা নি? আজকে আপনারারে আমি দেখাইমু ছই পিঠা কিলা বানাই। অউ দেখতা পাররা অখানো মাঝে ব্রাউন রাইস আমি প্যাকেট ফালাইছি, লইছি, অখন লাড়রাম, 10 মিনিটস থাকি লাড়রাম, লাড়রাম। লাড়া পরে যে সময় থুড়া ব্রাউন কালার অলাখান অইযিবো, 10 মিনিটস অইগেছে নি? ও, আরো 2 মিনিটস বাকি রইছে। আচ্ছা, তো অখন আমি, অইগেছে মনে করো ব্রাউন কালার, অইগেছে না নি, আপনারা কইবা, অইগেছে। অখন পানি দিবার সময় অইগেছে। আমি কেটল অন করিলাই আর পানি গরম করিলাই। আচ্ছা, তো কেটলো পানি দিমু আর কি। তো অলা লাড়িয়া লাড়িয়া যে সময় দেখবা অলা ব্রাউন অলাখান অইছে সুন্দর কালার, তে আপনারা ইদর লাগি ছই পিঠা করি লইতা পারবা। আর ইদো ছই পিঠা, রুটি পিঠা, রুটি পিঠা আসলে আমি বালা করি পারি না, আর যে টাইম লাগে রুটি পিঠা আমার কাছে লাগে। আমি থুড়া করি ছই পিঠা করি লইরাম, খালি আপনারারে দেখাইবার লাগি যেন ছই পিঠা ইদর সময় খাইন মিট দিয়া। তো অখন নানি কিতা অইবো, সকলরে ঈদ মুবারক কইছিলাম নি? ও, ঈদ মুবারক এভরিওয়ান, সকলরে ঈদর শুভেচ্ছা, কোরবানির ঈদর। কে কিলান কোরবানির ঈদ কররা, সকলে বালা কররা নি জানাইবা আমারে। আর অখন ছই পিঠা 2 মিনিটস অইগেছে, ও, 10 মিনিটস অইগেছে। আচ্ছা, অখন আমি গরম পানি দিলাইমু, দিলাইতাম নি? আল্লায় জানইন ছই পিঠা অলা করইন। আমি তো ছই পিঠা করতাম পারি, তো আপনারার লগে থুড়া শেয়ার কররাম। আপনারার বালা লাগলে আপনারা like, comment, share করিয়া দেখতা পারইন ছই পিঠা, আর অলা করতা পারইন। আচ্ছা, আজকে আমি আরেকটা ছই পিঠা করমু, তো আপনারার লগে শেয়ার করমু। অখন আমি থুড়া থুড়া করি গরম পানি, গরম পানি। ও মাই গো, ফুটি কিতা অইযার। থুড়া থুড়া করি গরম পানি ঢালমু। আচ্ছা, আমি ক্যামেরা অফ করি, তো ঢালিয়া আনলে দেখাইমু নে আপনারারে। আগে পানি ঢালিলাই, নাইলে কিতা অইবো, কিতা তা কি কিতা অইবো, বেশি অইযার না কিতা পানি, আল্লায় জানে। অলাখান যত সময় স্লো করি দিতাম অইবো কুকার, আসলে স্লো করছি না। পড়িও না সকল বাইদি, বালা পাই না কুনু বাইদি পড় কিচ্ছু। তো অলাখান সুন্দর করি লাড়বা, লাড়বা। আচ্ছা, আমি করিলাই আপনারারে দেখাইরাম। অখন দেখতা পাররা আমার ছই পিঠার লাগি রেডি অইগেছে। অমনা সফট অইতে অইবো, নাইলে ছই পিঠা অইতো নায়। তো অখন আমার ব্রাউন রাইস দেখছিলা যেনে, ভিতরে পানি উনি দিয়া যে সফট করছি। অখন তো আমি ঠান্ডা অইবার লাগি থুড়া বারছাইমু, বারছাইয়া যে সময় ঠান্ডা অই যাইবো, আমি ছই পিঠা করা স্টার্ট করমু। আপনারার লগে শেয়ার করমু, আপনারা দেখতে থাকউক্কা, ওকে? অখন আমি কুকার থাকি লামাইয়া একটা বউলর মাঝে থইছি ঠান্ডা অইবার লাগি। ঠান্ডা অইয়া আনলে আপনারার লগে দেখাইমু কিলা বানাই। অখন অলাখান একটা ছোটো ছোটো করিয়া, অলাখান গুল গুল করিয়া, ছোটো ছোটো বল অলাখান করিয়া আর ছই পিঠা আপনারা বানাইতে থাকবা একটা একটা করি করি। তো অলাখান বানাইলিবা, ইজি আছে, অত হার্ড নায়, অত অলাখান করিয়া, অলাখান করিয়া আর বানাইলিবা। অই যাইবো ছই পিঠা। তো দেখতা পারছইন নি, খুব সুন্দর, যে সুন্দর যে নাইস অইছে ছই পিঠা, দেখতে সুন্দর লাগের, যে বালা লাগের দেখতে। অলাখান ছই পিঠা একটা একটা করি বানাইয়া বউলো রাখিলাইবা, বানাইয়া সবটি একটা একটা করিয়া বাদে আপনারা ক্যালেন্ডারো বা আপনারা যেটাত ছই পিঠা বানাইতা চাইন করইন, ওটার মাঝে করিলাইবা। আমি একটা একটা করি করি। ছই পিঠা অইগেছে, দেখতা পাররা যে সুন্দর ছই পিঠা অইছে, ভাঙ্গি উঙ্গি গেছে। আমি জানি না কেনে অইছে, ভাঙছে কেনে জানি না, মনে কর সফট বেশি অইগেছে এর লাগি। তো ঠিক আছে, একলাখান সুন্দর অইছে, একলাখান খাইলু অইছে, বানাইছি তো, তো খাইতে তো কিতা মজা আছে। তো অখন অলাখান অইগেছে আর কি, আর সময় নাই, টাইম নাই, আর কিছু কুনু লাখান দেখাইতাম, কুনু ডিজাইন করি দেখাইবার সময় নাই। ছই পিঠা তো আর ছই পিঠা, আর ছই পিঠা তো আর অলানো খাইন আর কিলান খাইন। তো দেখাইলাই অলান, না কিছু সুন্দর করি দেখাইতাম। ওকে, তে দেখি কিলান সুন্দর করি দেখাই। তো অইগেছে আমার মিট কারি অইগেছে, কাউ মিট অইগেছে, আর ছই পিঠা অইগেছে। খুব সুন্দর করিয়া যতখান পারছি কুইকলি কুইকলি আমি রেডি করছি, ওলা নু খাইন আর কিলান খাইন। তো কিলা লাগছে আপনারার গেছে ভিডিও, ভালা লাগলে like, comment, share করবা, ট্রাই করবা আমার লাখান ওলাখান সই পিঠা আর কাউ মিট দি ওলাখান খাইতা, যে সুন্দর অইছে, যে মজার কারি অইছে। তো আমি খাইমু না, অখন আরবার তো রাখমু জানি না কিতা করমু, অখন টাইম নাই খাইবার। তো ঈদর দিন খাইমু নে। তো ভালা লাগলে like, comment, share করতে আপনারা একবারে ভুলবা না। মনো করিয়া like, comment, share করিও। আজকে ও পর্যন্ত থাকউক, সকল ভালা থাকউক, খুশি থাকউক, হ্যাপি থাকউক, আমার দোয়া করো। আল্লাহ হাফিজ। আসসালামু আলাইকুম। And Eid Mubarak, everyone.